وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله صلى الله عليه وسلم. فإن خير الكلام كلام الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ މި ބަރަކާތްތެރި ވަގުތުގަ މިއަދު ވާހަކަ ދައްކަން ހަމަޖެހިފަ މިއޮތީ ހާދިސާތަކުގެ ތެރެއިން މައްކާ ފަތަޙަޔާ ބެހޭ ގޮތުން. ކީރިތި ޤުރުއާނުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެ ބޮޑުވެގެންވާ މުހިއްމު ފަތަޙަޔަށް ނުވަތަ އެ ނަޞްރަށް، އެ ކާމިޔާބަށް އިޝާރަތް ކުރައްވާ ކީރިތި ޤުރުއާނުގަ އާޔަތް ބާވާލައްވާފައިވޭ. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މައްކާ ފަތަޙަ ކުރުމުގެ ހާދިސާއަކީ، ބަރަކާތްތެރި ރަމަޟާން މަހެއްގެ 20 ވަނަ ދުވަހު، ހިޖްރައިން 8 ވަނަ އަހަރު ހިނގާފަވާ ވަރަށް ތާރީޚީ، ވަރަށް މުހިއްމު ހާދިސާއެއް. ﷲ ތަބާރަކަ ވަތަޢާލާ ސޫރަތުލް ފަތަޙުގެ ފުރަތަމަ އާޔަތުގަ ވަޙީ ކުރައްވާފައިވޭ، إنا فتحنا لك فتحا مبينا. ފާޅުވެގެންވާ، ބަޔާންވެގެންވާ ފަތަޙަޔަކުން ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކަލޭފާނަށް ފަތަޙަ ދެއްވީމޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ އެ އާޔަތުގަ އިޝާރަތް ކުރައްވާ ފަތަޙަޔަކީ މައްކާ ފަތަޙަ ކުރެއްވުން. މައްކާ ފަތަޙަ ކުރެއްވުމުގެ ހާދިސާ ހިޖްރައިން 8 ވަނަ އަހަރުގެ ތެރޭގަ ހިނގާފަވާ އިރު، އޭގެ ކުރީން އެ ހާދިސާޔަށް، އެ ހާދިސާ މެދުވެރިވުމަށް ކަންތައްތަކެއް އެބަހުރި ހިނގާފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިޖްރައިން 6 ވަނަ އަހަރު މައްކާޔަށް އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނާ އެކުގަ ޢުމްރާ ކުރެއްވުމުގެ މަތިވެރި މަޤްޞަދުގަ އެބޭކަލުން މައްކާޔަށް ވެދެވަޑައިގަންނަވަން ކުރެއްވި މަސައްކަތް. އެ ދަތުރު މައްކާގެ ކާފަރުން ވަނީ ހުއްޓުވާފަ. ތިބޭފުޅުންނަށް ސީރަތުން ބޮޑަށް މަޝްހޫރުކޮށް އެނގިވަޑައިގަންނަވާނީ ޞުލްޙުލް ޙުދައިބިއްޔާގެ ހާދިސާއެއް ދެންނެވީމަ. އެ ހުއްޓުނު ހުއްޓުމުގެ ތެރޭގަ މައްކާގެ މުޝްރިކުން ކާފަރުން ޤުރައިޝް ވަންހައިގެ މީހުން، އެމީހުން ބޭނުމެއް ނުވި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އެކަލޭގެފާނުގެ ޞަޙާބީން މައްކާޔަށް ވަދެވަޑައިގެން ޢުމްރާގެ އަޅުކަން އަދާ ކުރައްވާކަށް. އެހިސާބުން މައްސަލަތަކެއް ދިމާވި. ވާހަކަ ދެއްކުމަށްޓަކާ ޢުސްމާނުގެފާނު ފޮނުއްވެވި މައްކާޔަށް. ޢުސްމާނުގެފާނަށް ވީގޮތެއް ނޭނގި، އެކަލޭގެފާނު ޝަހީދު ކުރެވުނީ ކަމަށް ހީވެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ލޭގެ ބަދަލުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީންނާ އެކުގަ ބައިޢަތު ހިއްޕެވި ހަނގުރާމަޔަށް ނުކުތުމަށް. އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ ޞަޙާބީން ނުކުންނެވީކީ އެއްވެސް ކަހަލަ ހަނގުރާމައެއް ކުރައްވާކަށް ނޫން. ޢަރަބިންގެ ޝަރަފެއްގެ ގޮތުގަ އަޅުވާލައިފަ އޮންނަ ކަނޑިއެއް ފިޔަވާ އެހެން އެއްޗެއް ނެތް. އެހެން ނަމަވެސް، ފަހުން އެނގިވަޑައިގެން އެކަލޭގެފާނަށް ކަމެއް ނުވާކަން އެނބުރި ވަޑައިގެން، ކޮންމެއަކަސް މި ޞުލްޙުލް ޙުދައިބިއްޔާގެ ހާދިސާގަ އެއްގޮތަކަށްވެސް މައްކާޔަށް ވެދެވަޑައިގެންނެވޭ ގޮތެއް ނުވި. އެންމެ ފަހުން އާޚިރު ނަތީޖާއަކަށްވީ ދެފަރާތުން މަންދޫބުން ފޮނުވައިގެން، ދެފަރާތުން ދެކެވުނު ވާހަކަތަކުގެ ނަތީޖާއެއްގެ ގޮތުން ޞުލްޙަޔަކަށް ނުވަތަ ދެފަރާތުގެ އެއްބަސްވުމަކަށް އަންނަ ގޮތް މިވީ. އެހެންވީމަ މި ޞުލްޙުލް ޙުދައިބިއްޔާގެ އެއްބަސްވުމުގެ، އެއްބަސްވުން ލިޔެވިގެން ދިޔަ އިރުގަ، އެ އެއްބަސްވުމުގަ ހިމެނޭ ވަރަށް މުހިއްމު ނުކުތާތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ ހިމެނޭ އެއް ކަމަކީ، 10 އަހަރު ވަންދެން ދެފަރާތުގެ މެދުގަ އެއްވެސް ހަނގުރާމައެއް ނުކުރުން. ދެބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް މުދަލަށާ ފުރާނަޔަށާ އެންމެންނަށް އަމާންކަން އޮތުން. އަދި ހަމަ އެއާ އެކުގަ މި މީހުންގެ ތެރެއިން، ތަފާތު ޤަބީލާތަކުގެ ތެރެއިން އެބަޔަކު އެ ގުޅެން ބޭނުންވާ ޤަބީލާޔަކާ ގުޅުމުގެ ފުރުޞަތު ކޮންމެ ބަޔަކަށް ވެސް ލިބުން. މުސްލިމުންގެ އަމާނުގެ ދަށަށް އަންނަން ބޭނުންވާ މީހުންނަށް އެ ފުރުސަތު، ކާފަރުންގެ ބަޔަށް ވަންނަން ބޭނުންވާ މީހުންނަށް އެ ފުރުސަތު ލިބޭ ގޮތަށް އެއްބަސްވުން ހެދިގެން ދިޔައީ. އެއްބަސްވުމުގެ ބޭރުފުށަށް ބަލާ އިރުގަ މުސްލިމުންނަށް މާ ފަސޭހަ ކަންތައްތަކެއް ނޫން ހުރީކީ. އެހެންނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ނިންމެވި ނިންމެވުން އާޚިރުގަ ޞަޙާބީ ބޭކަލުން ގަބޫލު ކުރެއްވި. އެނގިވަޑައިގަންނަވާނެ، ޢުމްރާ ކުރަން ވަޑައިގެން ބަޔަކު އެކަން ނުކޮށް އެނބުރި ދާން އެދިވަޑައިގަތުމުން، އަދި ބޯ ކޮށާ ނުވަތަ ބޯ ބާލާ އިޙްރާމް ކަނޑަން ދެންނެވުމުން، ޞަޙާބީ ބޭފުޅުން ތިއްބެވީ ޝޮކެއްގެ ތެރޭގަ. އެކަން އެގޮތަށް ކުރައްވަން ބޭނުންފުޅު ނުވެފަ. އެބޭފުޅުން ތިއްބެވީ އެންމެ ފަހު ލޭތިއްކަށް ދާންދެން ވެސް، މައްކާގެ ކާފަރުންނާ ހަނގުރާމަކޮށްގެން ވެސް، އެބޭފުޅުން ވަޑައިގެންނެވި މަޤްޞަދު ޙާޞިލު ކުރަން. އެހެންނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނިންމެވުން ނިމުނީ ޞުލްޙަޔަކަށް ވަޑައިގެން، އިޙްރާމް ކަނޑާ އެފަހަރު ޢުމްރާގެ އަޅުކަން އަދާ ނުކޮށް، ދެން އަންނަ އަހަރަކުން އެ ޢުމްރާ އަލުން އަދާ ކުރުމަށް އައުމަށް. ކޮންމެއަކަސް މި ޙާދިސާ އަޅުގަނޑު މައްކާ ފަތަޙައިގެ ޙާދިސާޔާ އެކުގަ މި ބަޔާން ކުރަނީ، މައްކާ ފަތަޙައިގެ ޙާދިސާޔާ މި ޙާދިސާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮތީމަ. އަޅުގަނޑު ކުރިން މި ބަޔާން ކުރި އާޔަތް، ސޫރަތުލް ފަތަޙަގެ ފުރަތަމަ އާޔަތް. މި އާޔަތް ބާވާލެވިފަ ވަނީ، މުފައްސިރުން ވިދާޅުވަނީ، ޞުލްޙަލް ޙުދައިބިއްޔާ ގުޅިގެން. އެމަ ޞުލްޙަލް ޙުދައިބިއްޔާގެ ޙާދިސާޔާ ގުޅިގެން، ﷲ ތަބާރަކަ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށާ އެކަލޭގެފާނުގެ އުއްމަތަށް އުފާވެރި ޚަބަރު އެދެއްވަނީ، ވަރަށް އަވަހަށް ބޮޑު ފަތަޙައެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ދެއްވާކަން. އެމަ އެ ޙާދިސާ މިއޮތީ ގުޅިފަ. ކޮންމެއަކަސް ޞުލްޙަލް ޙުދައިބިއްޔާގެ މި ޙާދިސާ ހަވަނަ އަހަރު، އޭގެ ފަހުން ދެ އަހަރު ފަހުން މައްކާ ފަތަޙަ ކުރުމުގެ ޙާދިސާ. މި މުއްދަތުގެ ތެރޭގަ މި ވީގޮތަކީ، ޤުރައިޝް ވަންހައިގެ މީހުން ޢަހުދާ ޚިލާފު. އެއްބަޔަކު އަނެއްބަޔަކަށް ވެފަ އޮތް ޢަހުދުގެ ތެރޭގަ ޚުޒާޢަ ވަންހައިގެ މީހުން މުސްލިމުންނާ ގުޅުނީ. މުސްލިމުންގެ އަމާންކަމުގެ ތެރެއަށް ޚުޒާޢަ ވަންހައިގެ ގަބީލާގެ މީހުން ވަނީ. ބަނޫ ބަކުރު ގަބީލާގެ މީހުން ޤުރައިޝުންގެ ހިމާޔަތުގެ ތެރެއަށް އެމީހުންގެ ތެރެއަށް ވަނީ. އެހެންވީމަ، މި ދެބައި މީހުންގެ މެދުގަ ޒުވާބާ އަރާރުމާ ތަޅާފޮޅުމާ އޮތް. އެހެންނަމަވެސް، މި އަމާންކަން ލިބުނީމަ ދެން އެއްވެސް ބަޔަކު ހަނގުރާމަ ކޮށްގެން ނުވާނެ. އެހެންނަމަވެސް، ކަންތައް މިވީ ގޮތަކީ، ބަނޫ ބަކުރުގެ ޤަބީލާގެ މީހުން ޤުރައިޝް ވަންހައިގެ ކާފަރުންގެ މަދަދާ، ހަތިޔާރާ، އެހީތެރިކަމާ، ސަޕޯޓާ އެކުގަ، ރޭގަނޑުގެ ދަންވަރުގެ ވަގުތުގަ ޚުޒާޢަ ގަބީލާގެ މީހުންނަށް ހަމަލާދިން. ހަމަލާ ދީގެން އެތައް ބަޔަކު ޤަތުލުކުރި. އެހެންވީމަ މި ބޮޑު ޙާދިސާ މި ހިނގަނީ، މީ ވެފަ އޮތް އެއްބަސްވުން އުވާލުން. މީ ވެފަ އޮތް އެއްބަސްވުމާ ޚިލާފުން މުސްލިމުން ތިބީ އެމީހުންގެ ޢަހުދުގެ މަތީގަ. މުސްލިމަކު އެ ޢަހުދުގަ އޮތް ގޮތުން ވެއްޖެއްޔާ، މައްކާއިން މުސްލިމަކު އިސްލާމްވެގެން މަދީނާޔަށް އަޔަސް އަނބުރާ މައްކާޔަށް ފޮނުވާލަންޖެހޭ. އެއީ ވަރަށް ދަތި އުނދަގޫ ކަމެއް އެއީ. އެހެން ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޢަހުދުގެ މަތީގަ ހުންނެވި. އެހެން އައި ބޭފުޅުންވެސް ވިދާޅުވި ވަޑައިގަންނަވާށޭ ތިމަންނަ މިތިބީ ޢަހުދެއްގެ މަތީގަ. ކޮންމެއަކަސް މި ޢަހުދު އުވުމަށްޓަކާ މާ ގިނަ ދުވަސްތަކެއް ނުނަގާ ދެ އަހަރެއްގެ ތެރޭގަ މައްކާގެ ކާފަރުން މި ޢަހުދު އުވާލާފި. ބަނޫ ބަކުރުގެ މީހުން ޚުޒާޢަ ވަންހައިގެ މީހުންނަށް ހަމަލާ ދީ ދިނުން ވެގެން ދިޔައީ މައްކާ ފަތަޙަ ވުމަށްޓަކާ މެދުވެރިވި ސަބަބެއް ގޮތުގަ. އެ ހިސާބުން ޚުޒާޢަ ވަންހައިގެ ލީޑަރަކު ޢަމްރު ބުނު ސާލިމުލް ޚުޒާޢީ 40އަކަށް މީހުންނާގެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން ކަން ހިނގާދިޔަ ގޮތް ބަޔާންކޮށް، އެކަލޭގެފާނުގެ އަރިހުން މަދަދަށް އެދިވަޑައިގެން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކުން އެބޭފުޅާޔަށް ކާމިޔާބާ ނަޞްރު ދެއްވާނެ ކަމަށް ވިދާޅުވި. އެހެންވީމަ އެހިސާބުން މައްކާ ފަތަޙައިގެ ޙާދިސާޔަށް ތައްޔާރުވެވެން. އެއީ ޢަހުދު އުވާލީމަ ދެނެއް ނޯންނާނެ ޢަހުދެއް. އެހެންވީމަ އެމީހުން އިސްވެ ކާފަރުން އެ އުވާލި. އެހިސާބުން ފެށިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާ ފަތަޙައިގެ ތައްޔާރީތައް ވާން ފެއްޓަވައިފި. އެކަން އެންމެ ފުރަތަމައިނު ގެންގުޅުއްވީ ވެސް ވަރަށް ސިއްރިއްޔާތުގަ. ހަމައެކަނި ޚާއްޞަ ބޭބޭކަލުންނަށް އެކަމުގެ ޚަބަރު ދެއްވާ، ދެން އެހެން ބޭފުޅުންނަށް އާއްމުކޮށް ތަނަކަށް ނުކުމެވަޑައިގަންނަވަނީ ކަމަށް، ހަނގުރާމަޔަކަށް ނުކުންނަވަނީ ކަމަށް، އެގޮތަށް ބަޔާންކޮށް އެ ޚަބަރު ސިއްރުކޮށްފަ އޮތީ. އެއްވެސް މީހަކު އެއްވެސް ތަނެއްގަ އެއްވެސް ފަރާތަކަށް އެ ޚަބަރު ދީގެން ނުވާނެ ކަމަށް އަންގަވާފަ އޮތީ. އެހެންވީމަ، މިހެން ކަންތައްތައް ހިނގަމުން ގޮސްފަވަނީ އެއްވެސް ޚަބަރެއް މައްކާގެ ކާފަރުންނަށް ގޮސްގެން ނުވާނެ ކަމަށް. މިހެން އުޅެނިކޮށް، ޞަޙާބީ ބޭކަލަކު އެބޭފުޅެއްގެ މަސްލަހަތު މައްކާގަ ހުރި ތިމާގެ މީހުން ވެސް އެބަތިބެ، އާއިލާ މީހުން ވެސް އެބަތިބެ. އެހެންވެ އެހިސާބުން ޞަޙާބީ ބޭކަލަކު ސިޓީއެއް އަންހެނެއްގެ އަތަށް ދީފަ މި ފޮނުވަނީ މައްކާޔަށް. އަސްލުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެ ސިއްރު ބޭޒާރު ކުރުމުގެ މަޤްޞަދެއް ނެތް. ހަމައެކަނި ރަށުގަ މައްކާގަ ތިބި މީހުންނާ މުދާކޮޅާ މި މީހުން ސަލާމަތް ކުރުމަށްޓަކާ. އެހެން ނަމަވެސް މީގެ ތެރޭގަ މިކަހަލަ އިޝާރާތް އެބައޮތް. ކޮންމެއަކަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ﷲ ގެ ވަޙީގެ ޒަރީޢާއިން މި ސިޓީގެ ޚަބަރު ލިބިވަޑައިގެން، މިޤްދާދުގެފާނާ ޢަލީގެފާނާ ބޭފުޅުން ފޮނުވަނީ މިޔަނި ތަނެއްގަ މިޔަނި ހިސާބެއްގަ ހުންނާނެ އަންހެނަކު، އޭނާގެ އަތުގަ އޮންނާނެ ސިޓީއެއް، އެ ހިފައިގެން އަންނާށޭ. އެހިސާބުން އެބޭކަލުން ވަޑައިގެން އެ ތަނަކުން އެމީހާ ބައްދަލުކޮށްފަ އޭނަ ކައިރި ބުނަނީ ސިޓީ ދޭށޭ. އޭނަ ބުނަނީ ތިމަންނަގެ ހުރިހާ އެއްޗެއް ޗެކްކޮށް ބަލާށޭ، އެއްވެސް އެއްޗެއް ނެތޭ. މުޅި އެބޭކަލުން ވިދާޅުވަނީ އަންނައުނު ވެސް ބާލާނަމޭ، ސިޓީ ދޭށޭ. އެހެން އެއްވެސް ގޮތެއް ނެތުނީމަ ބޮލުގެ އިސްތަށިގަނޑުގެ ތެރެއިން ނިއުޅާލާފަ އެ ސިޓީ ދެނީ. ހިފައިގެން އައިއިރުގަ އޭގަ މި އޮންނަނީ މި ވާހަކަ. ކޮންމެއަކަސް މި ޞަޙާބީ ބޭކަލަކީ ބަދުރު ހަނގުރާމައިގަ ބައިވެރިވަޑައިގެންނެވި މާތް ޞަޙާބީ ބޭކަލެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބޭފުޅާ ގެންނަވާފަ ސުވާލު ކުރަނީ މި ކިހިނެއްވީ ކަމެއްތޯ؟ ވިދާޅުވަނީ ﷲ ގެ ނަބިއްޔާއޭ، އެއްވެސް ކަހަލަ ޚިޔާނާތްތެރި ކަމެއް ތިކަމުގަ ނެތޭ. ކަލޭގެފާނުގެ ސިއްރު ބޭޒާރު ކުރުމުގެ އެއްވެސް ކަމެއް ނެތޭ. ހަމައެކަނި އާއިލާގެ މީހަކު މިހެން ހުރީމަ ތިމަންނަގެ މަސްލަހަތެއް ހިމާޔަތް ކުރުމަށްޓަކާ ކުރި ކަމެއް. އެހެން ނަމަވެސް ބޭރުފުށުން އެ ފެންނަނީ ވަރަށް ބޮޑު ގޯހެއް އޭގެ ތެރޭގަ އޮތްތަން. އެހެންވީމަ، މަޝްހޫރު ކޮށް ބަޔާން ކުރެވިފަ އޮންނަނީ ޢުމަރުގެފާނުގެ އެ ބަސްފުޅު ވިދާޅުވަނީ، ﷲ ގެ ނަބިއްޔާ މިހިރަ މުނާފިޤު ކަލޭގެ ބޯ ކަނޑާލަން އިޒުނަ ދެއްވާށޭ. އެހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢުމަރުގެފާނަށް ހަނދުމަކޮށްދެއްވަނީ، ޢުމަރޭ، އެއީ ބަދުރުގެ ޞަޙާބީއެކޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ އެބޭކަލުންނާ މެދުގަ ވަޙީ ކުރައްވާފަނީ، اعملوا ما شئتم قد غفرت لكم. ތިޔަބައިމީހުން ކޮންމެ ކަމެއް ކުރާށޭ، ތިޔަބައިމީހުންނަށް ﷲ ވަނީ ޢަފޫ ކުރައްވާފަ. އެހެންވީމަ، އެކަލޭގެފާނުގެ މަޤްޞަދެއް ނޫން މުސްލިމުންނަށް ނިކަމެތި ކަމެއް ދިމާވުމަކީ. އެހެންނަމަވެސް އެ ކަން ވެސް ވަނީ ހުއްޓުމަކަށް ގެންނަވާފަ. ކޮންމެއަކަސް ވަރަށް ސިއްރިއްޔާތުގަ މި ހާދިސާއަށް ތައްޔާރުވަމުން ދިޔައީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާ ފަތަޙައިގެ ހާދިސާ ކުރަމުން ދިޔަ. އޭގެ ކުރިން ޞުލްޙުލް ޙުދައިބިއްޔާގެ މި ހާދިސާގެ މި ދަތުރަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނުކުންނަވަން އުޅުއްވަނިކޮށް، އެކަލޭގެފާނަށް ހުވަފެންފުޅެއް ފެނިވަޑައިގަތް. އެ ހުވަފެންފުޅުގަ ގެފުޅަށް ވަޑައިގެން، ޞަޙާބީންނާ އެއްކޮށް ޢުމުރާ ކުރައްވާ، ބޯ ކޮށްޓަވާ، ބޯ ބާލައްވާ، މި ހުރިހާ ކަމެއް ކުރާތަން ފެނުނު. އެކަމަކު، ޞުލްޙުލް ޙުދައިބިއްޔާގެ މި ހާދިސާގަ އެނބުރި އަންނަން މި ޖެހުނީ މިން އެއްވެސް ކަމެއް ނުކޮށް. ބައެއް ބޭކަލުން ވިދާޅުވި ކަމަށްވެ، ކޮބާހޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފެނުނު ހުވަފެންފުޅު؟ އެހެން ނަމަވެސް އެކަމުގެ އެ ހާދިސާ ފަހުން ހަގީގަތުގަ ސާފުކޮށް އެނގިގެން މިދަނީ، މި ޞުލްޙުލް ޙުދައިބިއްޔާގެ ހާދިސާ ގުޅިގެން އަނެއްކާވެސް ﷲ ތަބާރަކަ ވަތަޢާލާ ފަތުޙު ސޫރަތުގެ 27 ވަނަ އާޔަތް ބާވާލައްވާފަނީ، ﷲ ވަޙީ ކުރައްވަނީ، لقد صدق الله رسوله الرؤيا بالحق. ﷲ ތަބާރަކަ ވަތަޢާލާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެ ހުވަފެންފުޅު ތެދުކޮށް ދެއްކެވިއޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތެދުކޮށް އެ ހުވަފެންފުޅު ދެއްކެވިއޭ. لتدخلن المسجد الحرام إن شاء الله آمنين محلقين رؤوسكم ومقصرين. މަސްޖިދުލް ޙަރާމަށް ހަމަކަށަވަރުން ތިޔަބައިމީހުން ވަދެގެން ދާނެ ﷲ އިރާދަކުރެއްވިއްޔާ، އަމާންކަން ލިބިގެންވާ ޙާލުގަ، ބޯ ބާލާ ޙާލުގަ، އަދި ބޯ ކޮށާ ޙާލުގަ. لا تخافون، ތިޔަބައިމީހުން އެވަގުތުގަ ބިރުވެރިކަމެއް ނޯންނާނެ. فعلم ما لم تعلموا، ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަންކަން އެކަލާނގެ ދެނެވޮޑިގެންފިޔޭ. فجعل من دون ذلك فتحا قريبا. އޭގެ ފަހުން، އޭގެ އިތުރަށް، فجعل من دون ذلك، އެ ޙާދިސާޔަށް ފަހުގަ فتحا قريبا، ކާރީގަ ވަރަށް ބޮޑު ކާމިޔާބެއް، ފަތަޙައެއް ﷲ ތަބާރަކަ ވަތަޢާލާ ލައްވާފަވޭ. އެހެމަ އެ އިޝާރާތް އާޔަތުގަ ވެގެން އެދަނީ މި ބޮޑު ފަތަޙަޔަށް، މައްކާގެ ފަތަޙަޔަށް. ކަން ދިމާވި ގޮތަކީ، ޞުލްޙުލް ޙުދައިބިއްޔާގަ އެ ހުވަފެންފުޅު ތެދުވެގެންނެއް ނުދިޔަ. އެއީ ހުވަފެނުގަ ނާދެ ކޮންމެހެން އެ ވަގުތުގަ އެކަން ދިމާވާކަށް. އެހެންނަމަވެސް ވިދިގެން އައި އަހަރުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމާންކަމާ އެކުގަ މި ވެވުނު އެއްބަސްވުމުގެ ދަށުން ޢުމްރާގެ އަޅުކަން ޞަޙާބީ ބޭކަލުންނާ އެކުގަ އަދާކުރެއްވި. ދެން އަށްވަނަ އަހަރުގެ ތެރޭގަ މި އާޔަތުގެ އިޝާރާތް ކުރެވިފަ މިވާ ފަތަޙަ ނުވަތަ މައްކާ ފަތަޙަ ކުރެވުމުގެ ޙާދިސާ ހިނގާފަ މިވަނީ. ކޮންމެއަކަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙާދިސާ ކުރިއަށް ގެންދެވި އިރުގަ ތައްޔާރީތައް ވަމުން ދިޔައީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެންމެ ގާތް އަރިސް ބޭފުޅުންނާ އެކަންކަމާ މަޝްވަރާ ކުރައްވަމުން، ލަޝްކަރުތައް ތައްޔާރު ކުރައްވަމުން، މި ބޭނުންވާ ސާމާނުތައް ތައްޔާރު ކުރައްވާ، އަދި ހަނގުރާމައެއް ކުރަން ޖެހިއްޖެއްޔާ އެކަމަށްވެސް ތައްޔާރަށް އެބޭކަލުން ތިއްބެވި. އެހެން ނަމަވެސް، އެ ހަނގުރާމައިގަ ނުވަތަ އެ ޙާދިސާގަ މަޤްޞަދެއްގެ ގޮތުގަ އެއީ ހަނގުރާމައެއް ކުރުން ނޫން ގޮތަށް އެކަލޭގެފާނު ތަރުތީބު ކުރައްވާފަ އޮތީ. މައްކާގެ ކާފަރުންނަށް މައްކާ ފަތަޙަ ކުރެއްވުމަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ ޞަޙާބީން ވަޑައިގަންނަވާ ކަމުގެ ޚަބަރު އޮތީ ނުލިބި. އެމީހުންނަށް ރެޔަކާލާ ހިސާބަށް މިދިޔައީ މައްރު ޒަހްރާނާ ހަމަޔަށް. މައްކާގެ ވަރަށް ކާރިޔަށް މައްރު ޒަހްރާނާ ހަމަޔަށް މުސްލިމުންގެ ލަޝްކަރު އައި ހިސާބު، ގާތްގަނޑަކަށް ނިސްބަތުން އޭރުގަ އަދަދު ގިނަ 10 ވަރަކަށް ހާސް ބޭކަލުންގެ ލަޝްކަރާ އެކުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެހިސާބަށް ވަޑައިގެން، އެހިސާބުން އެމީހުންނަށް ރެޔަކާލަނީ މައްކާޔަށް ބަޔަކު ހަނގުރާމަޔަށް އައިއްސިއޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެންގުޅުއްވި ހަނގުރާމައިގެ އުކުޅުތަކުގެ ތެރޭގަ ގުރޫޕްތަކަށް ބައްސަވާ ލީޑަރުން ތަންތަނަށް ލައްވާފަ، އަދި އެކަލޭގެފާނު ރޭގަނޑު އެންގެވީ އެ އަލިފާން އެންދުމަށް. އެކި ތަންތަނުގަ އެކި ގުރޫޕް އެކި ހިސާބު މީހުން އަލިފާން އެންދުމަށް. އެއީ އޭރު އެ ޒަމާނުގަ އެހެން ބަޔަކު އައިސް ތިބޭއިރުގަ އަލިފާން އަންދާ ބައެއް ކާއެއްޗިސް ކައްކާ ނުވަތަ ކަންކަން ކުރާނެ. އެހެންވީމަ އެތައް ބޮޑު ސަރަހައްދެއް އެއްކޮށް ދުރުން ފެންނަ ގޮތަށް އަލިފާނުގެ، އަލިފާން އަންދާ އެކަން ކުރެއްވި. އެހެންވީމަ މައްކާގެ މީހުން އެމީހުންނަށް ބަޔަކު އުޅޭކަން އެނގިގެން އައިސް ޚަބަރުތައް ބަލަން ފެށިއިރުގަ އެމީހުންނަށް މި ފެންނަނީ ބޮޑު ސަރަހައްދެއް އެއްކޮށް އަލިފާން. އެހެންވީމަ ވަރަށް ބޮޑު ލަޝްކަރެއްގެ ގޮތުގަ އެމީހުންގެ ހިތަށް ބިރުވެރިކަމާ ނާމާންކަން މި ކިހިނެއްތޯ މިކަން ތިމަންނަމެންނަށް އެމީހުންނާ ކުރިމަތިލެވޭނީ. އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތަރުތީބު ކުރެއްވި. ކޮންމެއަކަސް ޚަބަރު ބެލުމަށްޓަކާ މައްކާގެ ބޮޑުންގެ ތެރެއިން އަބޫ ސުފިޔާން އަދި އޭނާޔާ އެކުގަ މި ދެ މީހަކު، އޭނާގެ އަޢުވާނުންގެ ތެރޭގަ ހިމެނޭ، ބޮޑުންގެ ތެރޭގަ ހިމެނޭ ދެ މީހަކު ގޮވައިގެން ޚަބަރު ބަލަން ވެގެން އަބޫ ސުފިޔާން ނުކުތީ. ނުކުތް އިރުގަ ކަމަކު ދާކަށް މިއޮތީ މުޅި ތަން އެއްކޮށް މީހުންނާގެން ފުރިފަ. އެހިސާބުން ވަރަށް ބޮޑަށް ހިތަށް ބިރުވެރިކަމާ ނާމާންކަން އަތުވެއްޖެ. އެހިސާބުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ތަރުތީބު ކުރައްވާފަވާ ގޮތަކީ، އެނގިވަޑައިގަންނަވާނެ އަބޫ ސުފިޔާނަކީ ލީޑަރެއް، އަބޫ ސުފިޔާނަކީ ގައުމުގެ ވެރިއެއް. ފަޚުރުވެރިކަމާ ޢަރަބިންގެ ތެރޭގަ ވެރިންނަކީ ބޮޑުންނަކީ އެކަމަށް ފަޚުރުވެރިވާ ބައެއް. ބޮޑުން ބޮޑުންނާ ގުޅޭނެ. އެހެންވީމާ، މި މުސްލިމުންގެ ތެރޭގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބޮޑުބޭބޭފުޅު ޢައްބާސްގެފާނު، ޢައްބާސްގެފާނާ އަބޫ ސުފިޔާނަކީ އެ ހައިސިއްޔަތުގެ ގޮތުން ބަލާއިރު، ރަޙުމަތްތެރިގެ ކަމުގެ ގޮތުން ބަލާއިރުގަ ވަރަށް ގާތް ދެމީހުން. ޢައްބާސްގެފާނު ވަރަށް ބޮޑަށް ބޭނުންފުޅުވެފަ ހުންނަނީ އަބޫ ސުފިޔާން އިސްލާމް ވޭތޯ. އެހެންވީމަ މި ފުރުޞަތުގެ ބޭނުން ހިއްޕަވައިގެން އަބޫ ސުފިޔާނު އައިސް އުޅޭކަން އެނގިގެން، އަބޫ ސުފިޔާނާ ވާހަކަ ދައްކައިގެން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢައްބާސްގެފާނަށް އިރުޝާދު ދެއްވާފަ ވަނީ، އަބޫ ސުފިޔާނު ގޮވައިގެން މިއަނި ތަނެއްގަ ހުންނަވާށޭ. ކީއްކުރަން އެތާ ބެހެއްޓުމުގެ ބޭނުމަކީ؟ މުސްލިމުންގެ ލަޝްކަރުތައް ބާރުކޮށް މިހެން އަންނަ އިރުގަ އެ މަންޒަރު އަބޫ ސުފިޔާނަށް ރަނގަޅަށް ފެންނަ ގޮތަށް، ފަހަރަކު ލަޝްކަރެއް، ފަހަރަކު ލަޝްކަރެއް އަންނަތަން މި އަބޫ ސުފިޔާނު ސުވާލު ކުރޭ، މީ ކޮންބައެއް؟ ޢައްބާސްގެފާނު ވިދާޅުވަނީ ތީ މުޒައިނާ ޤަބީލާގެ މީހުންނޭ. މީ ކޮންބައެއް؟ ތީ މިއަނި ޤަބީލާއެއްގެ މީހުންނޭ. ތީ މީ ކޮންބައެއް؟ މީ މިއަނި ޤަބީލާއެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުހާޖިރުންނާ އަންޞާރުންނާ އެއްކޮށް ވަޑައިގަންނަވަނީ. ސުވާލު ކުރަނީ މިއޮއްދަނީ ކޮންބައެއް؟ ވިދާޅުވަނީ ﷲ ގެ ނަބިއްޔާއޭ އެކަލޭގެފާނުގެ ޞަޙާބީންނާ އެކުގައޭ. އަބޫ ސުފިޔާނުގެ ހިތަށް ކުޅަދާނަވާވަރު ކަމަކަށް ނުވި މިކަންކަން. އަބޫ ސުފިޔާނު ހިތުގަ ޖެހިއްޖެ. އެހިސާބުން އަބޫ ސުފިޔާނު މިބުނަނީ ކަލޭގެފާނުގެ ބޭބެގެ ދަރިފުޅަށް މިއަދު ބޮޑުވެގެންވާ ވެރިކަމެއް ލިބިއްޖެ. އެއީ އޭރުގަ ޢަރަބިންނަކީ ކާފަރުންނަކީ އެކަންކަމަށް ފަޚުރުވެރިވެ އުޅޭ. އެހެމަ އަބޫ ސުފްޔާނުގެ ވެރިކަމާ، އަބޫ ސުފްޔާނުގެ ބާރާ މިކަންކަމުގެ ކުރިމަތީގަ ޢައްބާސްގެފާނުގެ މި ކޮއްކޯފުޅަށް މި ބާރު ލިބިގެން ދާތަން ފެނުނީމަ އެ ވާހަކަ މި ބުނެ. އެހިނދުގަ ޢައްބާސްގެފާނު ވިދާޅުވަނީ ނޫނެކޭ، އަބޫ ސުފްޔާނޭ އެ ނަބީކަމޭ، އެ ރަސޫލުކަމޭ. ކޮންމެއަކަސް އަބޫ ސުފްޔާނަށް މި މަންޒަރުތައް ދައްކާ، އަބޫ ސުފްޔާން އެންމެ ފަހުން މި މައްކާގެ މީހުންނަށް ގޮވަނީ މީ ކަލޭމެންނާ ކުރިމަތިލެވޭ ވަރުގެ ލަޝްކަރެއް ނޫނޭ މި މީހުންނަކީ. ކޮންމެއަކަސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލަޝްކަރު ތަރުތީބު ކުރެއްވި ގޮތަށް ބަލާ އިރުގަ، ކަނާތް ފަރާތް ބެލެހެއްޓުމަށްޓަކާ ޚާލިދު ބުނު ވަލީދު އިސްކުރައްވާފަ. އަދި ހަމަ އެގޮތަށް އަނބުރާ ލަޝްކަރުގެ ވާތް ފަރާތް ބެލެހެއްޓުމަށްޓަކާ މި ޒުބައިރު ބުނުލް ޢައްވާމް ރަޟިޔައްލާހު ތަޢާލާ ޢަންހު ބަހައްޓާ އެކި ދިމަދިމަ މައްކާޔަށް އެކި ހިސާބުތަކުން އެރޭނެ ގޮތަށް ލަޝްކަރުގެ ކަންކަން ތަރުތީބު ކުރެއްވި. ކޮންމެއަކަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބޮޑު ހާދިސާ ހިނގަމުން ދިޔަ އިރުގަ ހިނގާފަވާ ވަރަށް ގިނަ ކަންކަން އެބަހުރި. އަޅުގަނޑު މިހާރު މި ވަގުތުކޮޅުގެ ތެރޭގަ ހުރިހާ ކަންކަމަކަށް އިޝާރާތް ނުކުރެވޭނެ. އެހެން ނަމަވެސް، ހަގީގަތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ވިސްނުންތެރިކަމާ އެކުގަ މި ހާދިސާ ވަރަށް ހަމަޖެހޭ، އަމާން ރައްކާތެރި ގޮތެއްގަ މައްކާ ފަތަޙަ ކުރެވޭތޯ އެކަލޭގެފާނު ބެއްލެވި. އެހެންވީމަ، ބޭފުޅުންނަށް ދެއްވާފަވާ އިރުޝާދުތަކުގެ ތެރޭގަ ހަނގުރާމައެއް ނުކޮށް ނުވަންޏާ ނޫނީ ހަނގުރާމަ ނުކުރަން އިރުޝާދު ދެއްވާފަވަނީ. އެހެމަ އަސްލަކީ ހަނގުރާމަ ނުކޮށް މައްކާޔަށް އެރުން. އެހެންވީމަ، ނަތީޖާގެ ގޮތުން އަބޫ ސުފްޔާނު ވެސް އިސްލާމް ވުމަށް މެދުވެރިވީ މި ހާދިސާ. އެހެމަ މައްކާ ފަތަޙައިގެ ހާދިސާޔާ ގުޅިގެން އަބޫ ސުފްޔާނު ވެސް ﷲ ތަބާރަކަ ވަތަޢާލާ އިސްލާމް ދީނުގެ ހިދާޔަތު ލިބި އިސްލާމް ދީން ޤަބޫލު ކުރި. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވި އިރުޝާދުތަކުގެ ތެރޭގަ އަބޫ ސުފްޔާނަކީ ލީޑަރަށް ވެފަ، އަބޫ ސުފްޔާނަކީ އެ ފަޚުރުވެރިކަމާ ބޮޑުކަން އޭރުގަ ބޭނުންވާނެ މީހަކަށް ވާތީވެ އެކަންކަމަށް ރިޢާޔަތްކުރެއްވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރެއްވި އިޢުލާނުގެ ތެރޭގަ، "من دخل داره فهو آمن." އެމީހެއްގެ ގެޔަށް ވަދެއްޖެ މީހަކަށް އަމާންކަން ހުއްޓެވެ. "من دخل دار أبي سفيان فهو آمن." އަބޫ ސުފްޔާނުގެ ގެޔަށް ވަދެއްޖެ މީހަކަށް އަމާންކަން ހުއްޓެވެ. މިސްކިތަށް ވަދެއްޖެ މީހަކަށް އަމާންކަން ހުއްޓޭ. ހަތިޔާރު ބަހައްޓައިފި މީހަކަށް އަމާންކަން ހުއްޓޭ. މިގޮތަށް ޢާއްމު އިޢުލާނު ކުރެއްވި. އެހެން އެހިސާބުން އެކި މީސްމީހުން އެކި ތަންތަނަށް ވަނީ. މި ހާދިސާ ބަލަން ދުރުން ތިބި މީހުންގެ ތެރޭގަ އެނގިވަޑައިގަންނަވާނެ އަބޫ ސުފްޔާނުގެ އަންހެނުން ހިންދަކީ އިސްލާމް ދީނަށް، އިސްލާމް ވުމުގެ ކުރީގަ ރުޅިވެރިކަން އިތުރު އަންހެނެއް. އެނގިވަޑައިގަންނަވާނެ ޙަމްޒަތުގެފާނު ޝަހީދުވުމާ ވިދިގެން، ޙަމްޒަތުގެފާނުގެ މޭގަނޑު ނަގާ ޗިސްކޮށް، އެ ރުޅިވެރިކަން ގެންގުޅުނު އަންހެނެއް އެ އަންހެނަކީ. ﷲ ތަބާރަކަ ވަތަޢާލާ އިސްލާމްވުމަށް ފަހުގަ އެކަމަނާގެ ދަރަޖަ މަތިވެރި ކުރެއްވި. ކޮންމެއަކަސް ހިންދު މި މައްކާޔަށް މުސްލިމުންގެ ލަޝްކަރު އަންނަތަން ބަލަން ފަރުބަދަ މަތީގަ ހުރި. އެ ހިސާބުން ލަޝްކަރު އަންނަތަން ފެނުމާ އެކުގަ އޭނަ ގަބޫލުކޮށްފި. މީ ބުނެފި މި ލާތަޔަކަށް މަނާތަޔަކަށް ޢުއްޒާއަކަށް ކުރެވޭ ކަމެއް ނެތޭ. އެ ހިސާބުން ގޮތްހުސްވެ ގޮތް ދޫކުރަން މަޖުބޫރުވި. ކޮންމެއަކަސް މި ބޮޑު ހާދިސާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާގެ ޙުރުމަތް ވީހާ ބޮޑަކަށް ރައްކާތެރި ކުރެވޭ ގޮތަކަށް މި ހަނގުރާމަ، މި ހާދިސާ ހިނގާ ގޮތަށް އެކަލޭގެފާނު ތަރުތީބު ކުރެއްވި. އެހެން ވެގެން ހަނގުރާމަ ނުކުރުމަށް، ކޮންމެހެން ހަނގުރާމަ ކުރާ މީހަކާ ނޫނިއްޔާ ހަނގުރާމަ ނުކުރުމަށް އެކަލޭގެފާނު އިރުޝާދު ދެއްވާފަ އޮތީ. އެހެން ނަމަވެސް އެނގިވަޑައިގަންނަވާނެ، މުސްލިމުންގެ ލަޝްކަރުގަ ލޭ ކެކޭ ބޭފުޅުން ތިއްބަވާނެ. މުސްލިމުންނާ ކާފަރުންނާ ކުރެވުނު ހަނގުރާމާގަ ވޭންއެޅި މީހުން، އާއިލާ މީހުން ޝަހީދުވި މީހުން، ތިމާގެ މީހުން ޝަހީދުވި މީހުން، ތިމާގެ އަމިއްލަ ގޯތިގެދޮރުން މިތިބި އަނިޔާވެރިކަމާއެއްކޮށް ނެރެލައިފަ. މި ހުރިހާ އިޙްސާސްތަކާ މި ކަންކަން ހުންނާނެ. އެހެންވީމާ، ފިޠުރީ ގޮތުން، ޠަބީޢީ ގޮތުން ދިމާވާ ކަންކަން ބައެއް ޞަޙާބީ ބޭކަލުންނަށް ދިމާވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞުލްޙާގެ މި ކަމެއްގެ ގޮތުގައި އިޢުލާން ކުރައްވާފަ ވަނިކޮށް، ސަޢުދު ބުނު ޢުބާދާ އަންޞާރިއްޔަ ބޭކަލުންގެ ދިދަ ހިއްޕަވައިގެން ހުންނެވި ލީޑަރު އެކަލޭގެފާނު މި ވިދާޅުވަނީ، "اليوم يوم الملحمة." މިއަދަކީ މީ ކުޅި ދައްކާލާނެ ދުވަހެއް، ހަނގުރާމާގެ ދުވަހެއް. އެކަލޭގެފާނަށް އެއާ ޖޯޝާ ކިކުގަ އެކަލޭގެފާނަށް ވިދާޅުވަނީ، "اليوم تستحل الكعبة." މިއަދު ކަޢުބާގެ ކައިރީގަ ވެސް ކަންތައްތައް ކުރުމުގެ ޙަލާލުކަން ލިބިގެންދާނެ. މާނަޔަކީ، ޙަރަމްފުޅުގެ ތެރޭގަ ވެސް ގަތުލުގެ ކަންކަން މިއަދު ކުރުމުގެ ފުރުޞަތު ލިބިގެންދާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މި ޚަބަރު ލިބިވަޑައިގަތީ ބައެއް ތާރީޚީ ބައެއް ރިވާޔަތްތަކުގަ އަބޫ ސުފްޔާނު މި ވާހަކަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެންނެވި ވާހަކަ ވެސް އާދޭ. ކޮންމެއަކަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މި ޚަބަރު ލިބިވަޑައިގެން ސަޢުދުގެފާނަށް އިންކާރު ކުރައްވަނީ ނޫނެކޭ، ތިހިން ނޫނޭ ތިކަން އޮތީ. ތިހިން ނޫނޭ ތިކަން އޮތީ. މިއަދަކީ ކަޢުބާޔަށް ޙުރުމަތްތެރިކަން ގެނެވޭ ދުވަހެއް. ސަޢުދުގެފާނު އެ ވިދާޅުވި ބަސްފުޅަކީ، އެއީ ވިދާޅުވެގެން ވާނެ ބަސްފުޅެއް ނޫން އެ ވަގުތަކު. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދާ ފުށުއަރާ ބަސްފުޅަކަށް ވީމަ އިތުރަށް އެކަލޭގެފާނު ސަޢުދުގެފާނަށް އަދަބު ދެއްވަން ބޭނުންފުޅު. އެނގިވަޑައިގަންނަވާނެ ވަރަށް ދަތި އުނދަގޫ ޙާލަތެއް. ހަނގުރާމައިގަ މުސްލިމުންގެ އަންޞާރީ ބޭކަލުންގެ ލީޑަރެއްގެ ގޮތުގަ ހުންނެވި، ދިދަ ހިއްޕަވައިގެން ހުންނެވި. އެހެންވީމަ، އެހެން ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޕްލޭނާ ޚިލާފް ބަސްފުޅެއް އައީމަ، އެކަލޭގެފާނު އެކަމަށް އެއްޗެއް ވިދާޅުނުވެ ދޫކޮށްލެއްވުމަކީ އެކަލޭގެފާނަށް ކުރެވޭނެ ކަމެއް ނޫން. އެހެންވީމަ، އެކަލޭގެފާނު ވަރަށް ޙިކުމަތްތެރި އަދަބެއް ސަޢުދުގެފާނަށް ދެއްވި. މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލީޑަޝިޕް ވަރަށް ރަނގަޅަށް ހާމަވެގެންދާ ކަމެއް. އެކަލޭގެފާނު އަދަބުވެސް ދެއްވި، އެކަމަކު މި މުޢާމަލާތް ކުރަނީ ހިތެއް އޮތް އިޙުސާސްތަކެއް ހުރި އިންސާނަކަށް ކަން އެކަލޭގެފާނަށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. ހެއްދެވި ގޮތަކީ ދިދަ އަތުލެއްވި. އޭގެ މާނަޔަކީ މަގާމު އަތުލެއްވި. މަގާމު އަތުލެއްވުމަށް ފަހުގަ އެ ދިދަ ދެން ދެއްވީ އެކަލޭގެފާނުގެ ދަރިކަލުންގެ އަތްޕުޅަށް. އެހެން އެއީ އެކަލޭގެފާނުގެ ޙިކުމަތް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙިކުމަތް. އެ ދިދަ އަތުލައްވާފަ އެހެން މީހަކަށް ދެއްވި ނަމަ، ސަޢުދުގެފާނުގެ ހިތަށް އަޅާނެ ވޭނާ ކެކުޅުން ވަރަށް ބޮޑުވާނެ. އެހެން ނަމަވެސް، އަދަބުވެސް ލިބިފަ، އެ ދިދަ އަނެއްކާވެސް ދަރިފުޅުގެ އަތަށް ދިޔައީމަ، އެއީ ހަމަ އަމިއްލަ ގޭގަ ނުވަތަ އަމިއްލަ ބައެއްގެ އަތުގަ އެ ލީޑަޝިޕް، އެ ވެރިކަން، އެ ބާރު އޮތުން ކަހަލަ ކަމެއް. އެހެންވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެގޮތަށް އެކަން ހަމަޖައްސަވާ ކަންކަން ކުރިއަށް ގެންދެވީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާޔަށް ވެދެވަޑައިގަތީ ވަރަށް ކުޑަކުޑަ ކަންކަން ބައެއް ތަންތަނުގަ ދިމާވި. އެހެން ނަމަވެސް، ހަނގުރާމަޔަކަށް ވާ ކަހަލަ ބޮޑު ކަމެއް ﷲ ގެ ރަޙްމަތުން ދިމާ ނުވެ، މައްކާޔަށް ފަތަޙަޔާ ކާމިޔާބާ އެކުގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އާރާ ބާރާ އެކުގަ ވެދެވަޑައިގަތީ. އެ ތަނުގަ ހުރި 300 އެތައް ބުދެއް އެ ތަކެތި އެކަލޭގެފާނު ހަލާކު ކުރެއްވި، އެ ތަކެތި ވައްޓަވާލެއްވި، އަދި ކަލިމަ، ތައުޙީދުގެ ކަލިމަ އެތަނުގަ ޤާއިމް ކުރެއްވި. ﷲ ތަބާރަކަ ވަތަޢާލާ އިސްލާމް ދީނަށް ނަޞްރު ދެއްވާ، މައްކާ ފަތަޙަ ކުރައްވާ، ކާފަރުން ބަލި ކުރައްވާ، ނިކަމެތި ކުރެއްވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް އެ މަތިވެރި ޝަރަފާ، އެ މަތިވެރި ޢިއްޒަތް ﷲ ތަބާރަކަ ވަތަޢާލާ އެ ދުވަހު ދެއްވި ހިނދުގަ، އެކަލޭގެފާނު އިންނެވީ ސަވާރީގަ އިސްތަށަށް ޖައްސަވައިގެން. އެހެން ރަސްރަސްކަލުންހެން، އެހެން ވެރިންހެން ތަންތަނަށް އަރާއިރު، މޭހަށި ނަގާފަ، ބޮޑާކަމާ ފަޚުރުވެރިކަމާ އެކުގަ އެއް ނޫން އެކަލޭގެފާނު އިންނެވީ. ﷲ ދެއްވި އެ ކާމިޔާބު، ﷲ ދެއްވި އެ ނަޞްރު ބަލައިގަންނަ ޞާލިޙު އަޅެއްގެ ގޮތުގަ އެކަލޭގެފާނު އިންނެވީ ޝުކުރުވެރިކަމާ އެކުގަ. އެކަލޭގެފާނާ ހަނގުރާމަ ކުރި އެތައް ބަޔަކު އޭރު އެތިބީ އެކަލޭގެފާނުގެ އިންތިޒާރު. އެންމެން ތިބީ ނިކަމެތިވެފަ. އެކަލޭގެފާނުގެ ނިންމެވުމެއްގެ، އެކަލޭގެފާނުގެ އަމުރުފުޅެއްގެ އިންތިޒާރުގަ ހުރިހާ އެންމެން ތިބީ. ކާފަރުންތައް ނިކަމެތިވެގެންވާ ޙާލުގަ އެކަލޭގެފާނުގެ ކުރިމަތީގަ. އެހިނދުގަ އެކަލޭގެފާނު ސުވާލު ކުރައްވަނީ، ތިޔަބައިމީހުންނާ މެދުގަ ތިމަންކަލޭގެފާނު ކަންތައް ކުރައްވާނީ ކިހިނެއްކަން ހޭ ތިޔަބައިމީހުން ހީކުރައްވަނީ؟ އެހިނދުގަ އެމީހުން ބުނަނީ، ކަލޭގެފާނަކީ أخ كريم ابن أخ كريم. ކަލޭގެފާނަކީ ހެޔޮލަފާ މީހެކޭ، ހެޔޮލަފާ މީހެއްގެ ދަރިއެއް. މާނަޔަކީ އެމީހުންގެ އުއްމީދުތައް ހުރީ ހެޔޮކޮށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެންނަށް ޢާއްމުކޮށް ޢަފޫ ކުރައްވަނީ. فاذهبوا، اذهبوا وأنتم الطلقاء. ތިޔަބައިމީހުން ދާށޭ، ތިޔަބައިމީހުންނަކީ މިނިވަނުންނޭ. އެހެން ނަމަވެސް ބައެއް މީހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚާއްޞަ ކުރެއްވި، އެމީހުންނަކަށް ޢަފުވެއް ނެތޭ. އެއީ ވަރަށް މަދު ބަޔަކު، އެމީހުންގެ ކަންތައްތައް ހައްދުފަހަނަ އަޅާފަވާ ވަރަށް ބަޔަކު، އެމީހުން ކޮންމެ ތަނެއްގަ ތިއްބަސް އެމީހުންނަށް އަމާންކަން ނެތް މަދު ބައެއްގެ ވާހަކަވެސް ބަޔާން ކުރެއްވި. އެހެން ނަމަވެސް ޢާއްމު ގޮތެއްގަ ހުރިހާ އެންމެންނަށް ޢަފޫ ކުރައްވާ މިނިވަނުންގެ ގޮތުގަ އެބޭކަލުން ދޫކޮށްލެއްވި. އެއްކަލަ މި ހުދައިބިއްޔާ، ޞުލްޙުލް ހުދައިބިއްޔާ ހިނގަން ދިމާވި ޚުޒާޢާ ޤަބީލާގެ މީހުންނަށް ލިބުނު އަނިޔާ އެކަން ފޫބެއްދުމަށްޓަކާ، ﷲ ތަބާރަކަ ވަތަޢާލާގެ އިޒުނަފުޅަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާ ޙަލާލު ކުރެއްވި ކުޑަ ވަގުތުކޮޅަކަށް. މާނަޔަކީ މައްކާގަ ލޭ އޮހޮރުވިޔަސް އެންމެ ރަނގަޅޭ، އެ ހުއްދަ، އެ ޙަލާލުކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚުޒާޢާ ޤަބީލާގެ މީހުންނަށް، އެމީހުންނަށް ލިބުނު އަނިޔާގެ ބަދަލު ބަނޫ ބަކުރުގެ މީހުންގެ ކިބައިން ހިފުމަށް އެކަލޭގެފާނު ދެއްވި ވަގުތުކޮޅެއް. ޙަދީޘް ކުރެއްވީ ޢަޞުރު ނަމާދާ ހަމަޔަށް. އެހެންވީމަ ޢަޞުރު ނަމާދު ހަމަޔަށް އެމީހުންނަށް އެ ހަނގުރާމަ ކުރުމުގެ ފުރުޞަތު އެ ދެއްވި. އޭގެ ފަހުން އެ ދޮރުވެސް އެމީހުންނަށް ބަންދު ކުރެއްވި. ކޮންމެއަކަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ބޮޑު ޙާދިސާ، މައްކާ ފަތަޙަވުމުގެ މި ޙާދިސާ ޙަޤީޤަތުގަ ވަރަށް ޢިބުރަތުން ފުރިގެންވާ ޙާދިސާއެއް. މި ޙާދިސާގަ އެތައް ބައިވަރު ކާމިޔާބަކާ ނަޞްރެއް މުސްލިމުންނަށް ލިބިގެން ގޮސް، މުސްލިމުންގެ ރަށެއްގެ ގޮތުގަ މައްކާ ވެގެން ދިޔައީ. އެއަށް ފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا هجرة بعد الفتح. މައްކާ ފަތަޙަވުމަށް ފަހުގަ ދެން ހިޖުރަވުމެއް، މައްކާއިން އެހެން ތަނަކަށް ހިޖުރަވުމެއް ނެތޭ. މައްކާ މުސްލިމުންގެ ތަނަކަށް ބަދަލުވެގެން ދިޔައީ. ﷲ ގެ ރަޙްމަތާއެކުގަ އެ ޢިއްޒަތާ ޝަރަފް އަދި އަދަށް ދާންދެން ވެސް މައްކާގަ އެ ދެމިއޮތީ. އަޅުގަނޑުމެންގެ ހިތްތައް އެތަނަށް އެވަނީ ލެނބިގެން ގޮސްފަ. ﷲ ތަބާރަކަ ވަތަޢާލާ އެ މަތިވެރި ޝަރަފާ ކަރާމާތް ޞަޙާބީންނަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެއްވާފަ ވަނީ، އެބޭފުޅުން އެ ކުރެއްވި ޖިހާދަށް، އެ ކުރެއްވި ބުރަ މަސައްކަތަށް ﷲ ތަބާރަކަ ވަތަޢާލާ ދެއްވި ކާމިޔާބާ ނަޞްރު. މަދުން ލޭއޮހޮރުވިގެން ދިޔުމުގެ ނަތީޖާއަކަށްވީ، އެކަން މެދުވެރިވާން ދިމާވި ސަބަބަކީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙިކްމަތްތެރިކަން، މައްކާގެ ޙުރުމަތް އެކަލޭގެފާނު ދަމަހައްޓަން ބޭނުންވި ބޭނުންވުން، އެކަލޭގެފާނުގެ ހިތުގަ މީސްތަކުންނާ މެދުގަ އޮތް އޯގާތެރިކަމާ ރަޙުމް ނަތީޖާއަކަށްވީ، އެތައް ބަޔަކު އޭގެ ފަހުން އިސްލާމް ދީނުގެ ތެރެއަށް ވަދެގެން އައުން. ﷲ ތަބާރަކަ ވަތަޢާލާ މައްކާގެ ޝަރަފާ ޢިއްޒަތާ ރައްކާތެރިކަމާ ޙިމާޔަތް އަބަދާ އަބަދަށް ދެއްވާށި. އަޅުގަނޑުމެންގެ ހިތުގަ އެ މާތް ތަނަށް އޮތް ލޯތްބާ ޤަދަރާ އިޙްތިރާމް އިތުރު ކުރައްވާ، އެ ބިމަށް ގިނަގިނައިން ދިޔުމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެންނަށް ﷲ މިންވަރު ކޮށްދެއްވާށި. މި ހިސާބުން ވާހަކަ ނިންމާލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.